আসসালামু আলাইকুম। আমি আপনারার কটাই মিয়া, বুঝছইন নি? ফুরফুরু পেইজর, বুঝছইন নি? আপনারা দর্শক অকলরে অভিনন্দন, সালাম, শুভেচ্ছা। আমার ঘরো তো শুভেচ্ছার কুনু আকার প্রকার নাই। পানিয়ে একবারে আমারে দাউ দাউ করিয়া অউ দেউক্কা ভাসাইয়া অনো মাঝে খাড়া করি থই রাখছে। এরে, কটাই চাচা, কান্দো বা কান্দো, না কান্দিলে মানষে ইতা নায়। তোর গুলামর ফুয়া, কানতাম কিলা? আইজ 3 দিন ধরি ঘর ভাসাইছে, কানতে কানতে অউ সময় শেষ, অখন কান্দন আর না, তার বাদেও ভঙ্গি কটাও খারাপ। আমার ঘর খান ভাসি গেছে রে বা, আপনারা যারা আছইন বুঝছইন নি আমারে, এই ফটো তুলরে না তো। না, না, ফটো নায় রে বা, তুমি না বুঝিয়া চিল্লাও। ভিউয়ার্স অকল, আপনারা দেখরা ফুরফুরে পেইজো, আমরার গাঁওর কটাই মিয়া পানিবন্দী অসহায় ভাবে পানিত নামি গেছইন, আপনারা সাহায্য দেউক্কা। ওই রে বা, দেও রে বা, দেও রে বা, আমি বড় অসহায়। অউ দেখো বা, পানির মাঝে আমি আওরো খাড়া, বুঝছো নি? আমারে ইনো আইয়া কেউ দেয় না। ঘর দুয়ার ভাসি গেছে, হউ গালাত আমার বাড়ি রে বা, বুঝছো নি? আপনারা ফুরফুরা পেইজো আউক্কা, বুঝছো? ফটো তুলিস না, সাইজ ফটো তুলিস না। না রে বাবা রে, ফুতরে, ফটো না, খালি ভিডিওর, বুঝছো নি? তুমারে কেউ দেখের না। ভিউয়ার্স অকল, দেখিয়া যাউক্কা, দেখিয়া যাউক্কা, আমরার কটাই মিয়া কত কষ্ট অইয়া আছে। ওই, ওই, দেখিয়া যাও রে বাবা রে, দেখিয়া যাও। এমন নাই। এই, টেকা উকা উঠের নি? কত উঠছে? হিসাব দেও তে। ও কটাই চাচা, একজন দর্শকে লেখিয়া দিছইন, আটু পানিত আপনে নামছইন, টেকা দিমু 200, আর যদি গলা পানিত নামইন, তাইলে টেকা দিমু 400। কিতা করতায়? এ? আটু পানিত 200, আর গলা পানিত কত? 400, 400। 400 কিতা করতাম? নামতাম নি? কাম নাই, কাম নাই, কাম নাই। আর ডুবলে কত? ডুবলে কত? আচ্ছা, বকো, বকো। ভাইসাব, কটাই মিয়া জানাইরা আপনারে, তাইন যুদি ডুবি যাইন, তাইলে কত? ইগিয়ার মাতের না, গেছে। হায় রে হায়, বুঝদারর হুয়া কাস্টমার কইলে। দেখো গুতারে মাথা, টানিয়া বাকর, টানিয়া বাকর, কুনবায় গেছে। খালি ফটো তুলিস না, ফটো তুললে মানষে আমারে ফকির ভাববো মে। খালি ভিডিও কর, যেলা আমারে দেখা যায় না। না, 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 না। ফটো নায় রে বা, খালি ভিডিওর। কটাই চাচা, তুমার ভাগ্য খুলি গেছে বাজান। বাজান, ভাগ্য খুলি গেছে, এক বেটিয়ে লেখিয়া আইছে, কটাই মিয়া, আপনি কি বিবাহিত না অবিবাহিত? আপনে কিতা লন্ডনি না আমরার দেশি? একটু জানাইবা নি ঠিকানাটা। যদি আপনে লন্ডনি অইন তে আমি অবিবাহিত, আর যদি আপনে দেশি অইন তে আমি বিবাহিত। আমার বউ হুরুতা হউর বাড়িত থইয়া আইছি রে গো মাই। ওবা, ও বেটিয়ে লেখিয়া দিছে যে তাইর হুরুতা চাইরগু, জামাই মরি গেছে, আবার দেশি তাই, কিতা করা যায়? দূর, দূর বাদ দে, ইগু হুকরানি অইবো, বুঝছত নি? ইগিয়ে হুরুতা লইয়া বিপদো পড়ছে, আমার লাই লইয়া খাড়াইতো মনে কয় স্যার। বাকি দেখ রে বা, টেকা বাড়বে নি দেখ। ও সাব অকল, আমি অসহায়, পানির মাঝে বুড়াইল রে বা, শুনা, বুঝছো নি? তুমি তাইন কও তে আমি বুড়মু, টেকা দিবায় 500। অখন আছি আমি আটু পানিত, কমর পানিত। কত কইছিল? 400। 400, 400, যেলা কইবা লইবো রে বা, আমারে যেলা সাহায্য করো রে বা। ওবা, টেকা তো উঠের না, খালি মানষে দেখিয়াউ যাইরা, কিতা করা যায়? টেকা উঠের না? না। মানুষ কই যায় তে? আজ লাইক মারিয়া হুতি রই গিয়া, কিতা কইবা? বুঝছি। না, হুতার কথা কও না, কও আমি আছি রে বা। আমি মাতিলাই, লাস্ট মাতিলাই। তে ভিউয়ার্স অকল, আমরার কটাই মিয়া তাইন অনেকক্ষণ থাকিয়া পানির মাঝে ডুবন্ত অবস্থায় আছইন। কত মানুষ ওদের এই সাইড সারা ডুবি গেছে। গাঁওর অনেক অসহায় মানুষ আছইন, আপনারা সাহায্য দেউক্কা। দেউক্কা, দেউক্কা, দেউক্কা। দেউক্কা, আপনারা বাড়াই, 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 দেউক্কা। কিছু সময়কুর লাগি আমরা বিরতি নিলাম। হিবার দেখা হবে। আসসালামু আলাইকুম। আইয়ো। আসসালামু আলাইকুম। এই, আমার কোন সময় আগায় ধরছে রে বাবা? বুঝছো নি? আমি আই। উবা, তে তুমার এসাদে ধরার সময় পায় না, না? আল্লাহ। বেশি ধরিচ্ছি নি? ও, এরে হুন, কত আইছে? উবা, তে দেখি। এই, খালি দেখি দেখি করে, টেকা তো আর দেস না, খালি কস টেকা জমের, বুঝছত নি? অসহায় মানুষ আমি, বুঝছত নি? আমারে লইয়া কুনু বিড়ম্বনা করিস না, বিপদে উপদে পড়িস না, আমারেও ফালাইস না, না করলাম। টেকাগুন জমলে চুপচাপ আমার বাড়িত পাঠাইস। ও বাবা রে, পুতরে সবর করো না কেনে? তুমার টেকা যেগুন মানষে তুমারে দিবো, অগুন তুমারেউ দিমু, আমি খাইতাম নায়। আচ্ছা, হবো না। ওই যে, কেউ নাই, আমি এবার বই যাইস, বেসাইস না। ও বাদি আটো, বেসা কেন বইতে? বাড়ি মানুষ আছিল না। দূর ও বাদি যা। কাম সারিলাম। আল্লাহর দুনিয়াই নেই কি বাকি? আল্লাহ, আল্লাহ রহম করতা। ও বাচ্চা, স্কুলও উঠি গেছে, পানি আর কই যাইতাম? মোবাইল কই? মোবাইলটা বাকো। ইয়া আল্লাহ, তুমি আনছো না নি? এ তো মোবাইলটা রয়ে গেছে কি হলো? ডাকাতিও করি নিছস গো, ভাই, কেন রাজি তোর কোনো আইয়ে নিব কি ওখানে বলি কিতা করতে? আমি কিতা কইতাম? ইয়া আল্লাহ, আমার ডাকাতি করি নিছস তো বান্দি। তুমার কুনু আইরে মোবাইল দিয়া আইছো, ওই যে সলকা বেটা লাইন দেখছি, ওগুর লগে তুই গফ কর রে। পানি আইছে নি, তোর রং ফুটিছে লাগে, তুই স্কুলো আইয়া মাইনষর লগে অত গফ কিতা গো? ইয়া আল্লাহ গো, মাই না গো, আল্লাহ রাসূলর দয়া, আমি তো ওরে দিয়া আইছি না গো। তে তো তুমার কুন হাইয়ে অখন মোবাইল নিবো গো, অত টেকার মোবাইল অখন তুমারে লইয়া পারো বায় যাইতাম নি, দূর করি যা। অইছে রে গো, মাথা ঠান্ডা করো। ইনো রাস্তাঘাটো ইলা চিল্লাইও না, মাইনষে হুনলে কিতা কইবো? এই বাজিগর নি ফুড়ি, মানুষ মারাইস না, গেতিলিমু লাঠি দি কইয়া দিলাম। অউ জলকা বেটার লগে তোর ইটিস পাটিস কিতা? রাইত ধরি খালি গফ কররে আর পান খাইরে আর পানিয়ে নেরগি দুনিয়াই বাসে। তোর খালি প্রেম পিরিতি কিতা গো বাকনি বেটি, আমার অত টেকার মোবাইল, হা? ইয়া আল্লাহ মালিক, ই হুরুতাইন তো লাখানিতে কিতা লাগাইছো? আর কান্দিও না। পানি উনি কমউক, মোবাইল এগু লইবায় নে। লইতাম মানে? তার মানে তুই মোবাইল দিলাইছত কি করে? যা, অখন তোর বাপর বাড়ি থাকি মোবাইল এগু লইয়া আয়। যা, যা, নাইলে তোরে আমি তুমি কতবার কইয়া আছো, তে আমি যাই আমার বাপর বাড়ি। বাবা, তে যাইও না গো, মাই বইন রে। তুমি কি করে দিছো মোবাইল? কও চাইন, বালাই নাই, কও চাইন, আমারে একটু বাতাইয়া কও। পয়লা থাকি কইরামু, এক গান আর বালা লাগে না বারবার। যাইতায় নি, আউড়াইলে আমি যাইমুগি। এই, এই, বাকনি বেটি, মোবাইল কার গেছে দিছো, তখান স্বীকার কর আগে। এক খালি ফালাইও না কইয়া দিলাম। এই, এই, তোরে কইছি কিতা, তোর মোবাইল কুন তোর মার? ধনে ওলা কর গো, আমার অত টেকার মোবাইল স্যামসং। তোরা জ্বালার মজা আল্লাহ ফালাইছো। ও সোনা মাই গো, তুমি যে তাপালিঙ্গর বেটি গো, তুমারে আমি আনতে সময়উ টের পাইছি, বুঝছো নি? তোর হউ সলকা বেটার লগে কিতা অগুটাইন মোবাইল দিয়া আইছত, কো আমার অত টেকার মোবাইল কই থইছত? এই, এই, বাজিগর নি ফুড়ি, চাইস না, গেতিলিমু কইয়া দিলাম। এরে হুনো, সলকা বেটার লগে আমার কুন্তা নাই। বিয়ার বাদে কততা করলায়, ইতা আমি ভুলি গেছি নি? তুমার লাখান আমারে পাইছো নি, যেতা মুখে যার অতা মাতরায়, অত সময় দিয়া মাততাম না দেখিয়া। চুপ, লংস বেড়া দিয়া মাতবে নাও কইলাম, নাইলে টানাইয়া রুটি আর কুজিয়া বিরচাল থাকি বাজি লইলিমু গো বাতেশা গো। কুজিয়া যখন পিঠি থাকি বাজি লইলিতায়, তে আমারও মামলা করতে সময় লাগতো না। বহুত অত্যাচার সহ্য করাম, আমি যাইরাম গিয়া। এ যাগি, না বে যাইতা বেড়া লাগাই দিব, বাতেশা। ও ভাই, ও যাইও না, প্রিয় সাথী, কইলাম করি জামাই ওলা মারমুনি, ও ভাই, আর মাইলে নডি বুড়ি। যা কররায় আর কি। মতই ভাই, হ্যাঁ? কই যাও তো পেরেশানি অইয়া? ভাই রে ভাই, আর কইস না রে ভাই, আমার গরুটা সবটা পানিয়ে নিছে। ও কিতা কও? ওই রে ভাই। ইয়া আল্লাহ, ও কিতা কও বা? আচ্ছা, স্কুলো তো কত মাইনষে আশ্রয় লইছইন, হনো যাওগি? আর কইস না রে ভাই, গতকালকের মেঘে স্কুলও ডুবি গেছে, থাকতায় কই? ইয়া আল্লাহ, দেশর কি অবস্থা, শহরো অউ অবস্থা, পানিয়ে ডুবাইলিছে, এরলাগি তো আমি বাড়িত আইছি। ওই রে ভাই, ই যে অবস্থা আরম্ভ অইছে, বাঁচতাম কিলা, খাইতাম কিলা রে ভাই? ইয়া আল্লাহ, ই 15 দিনে যে মেঘ তুফান দিছে, মনো অয় না অত সকাল বন্যা কমবো করি। সিলেট কিতা কিছু কমছে না নি? কিলা কমতো, দিন দিন বাড়ের, অনো তুমি কইলা এবার স্কুলো পানিয়ে ডুবাইলিছে। একবারে নিচে, পানির নিচে। ওবা মতই ভাই, কুনু মুখায় অনুদান, মানে সাহায্য পাইরায় নি তে? সাহায্য আর কে দিত রে ভাই? সাহায্য আনাত গেলাম, 10-20 টেকা দিল। ও আল্লাহ মালিক, ছবি তুলতে তুলতে হেরান করিলায়, আর সাহায্য লইতাম পারলাম নি। ঠিক কইছো মতই ভাই, অখনকুর যে জমানা, 10 টেকার জিনিস দিব, দিয়া 10,000 টেকার ছবি তুলিলায়। আইজকাইলকুর সোশ্যাল মিডিয়ার অবস্থা খারাপ। নিয়ম অইলো গি কিতা জানো নি? ডাইন আত দি সাহায্য দিলে বাউ আতে খবর পাইতো না। ও, ঠিক কথা কইছো। ডাইন আতে দিলে বাউ আতে কইতো পারে না, কিন্তু নিবো ডাইন আত। নিয়া কইবো, "ভাই, বস্তা ধরো। এই, তুলবে ছবি।" ও, বস্তা, আচ্ছা, তুমি আমার একটা ব্যবস্থা কই দিতাম? আও, আমার লগে। না রে বা, বালা নায়। পুবর গাঁও, দক্ষিণ গাঁও ডুবাইলিছে, বুঝছো নি? মানুষ আসলে বড় কষ্টর মাঝে আছে। যা পারো দেও, নিজর তহবিল অনুযায়ী যতটুক সম্ভব দেও, মানুষরে সাহায্য করতো, দিবানে আল্লায় ইতা। অয়, অয়। আমি তো দেখরাম, নিজর আত্মীয় স্বজন যারা আছইন, এরারে তো আগে দিতাম, এলাকার মানুষরেও দিরাম। তুমি তাইন যা ফাটাইরায়, আমি তো আর কমতি করাম না, দিরাম। ওই ফাটাও, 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 আমার নাম্বারে ফাটাই দিও, আমি সবরে পৌঁছাই দিমু ইনশাল্লাহ। আচ্ছা, আচ্ছা, তে বালা থাকো, কাইল আবার ফোন দিও দিনো। আচ্ছা, আমি অখন বারইমু গিয়া, একটু গাঁওর অবস্থা দেখমু। আচ্ছা, ওকে, ওকে, রাখি দেও। ওয়ালাইকুম সালাম। কিতা অইছে? বড় হেট মারাইয়া বইলায়। কিতা অইছে? কিতা লইয়া অত সমস্যা? কিতা অইছে কেন জানো না নি? বন্যায় গাঁও ভাসাইয়া আনের কি। তিন চাইর গাঁওর মানুষ খুব কষ্টে আছইন। নিজে তো পাকা ঘরো আছো, বুঝরায় না কুনতা। বুঝিয়ার তো, তুমি আর কিতা করতায়? যাও পারায়, থাবায় থুবায় আনি এলাকার মাইনষরে দিরায়। অত চিন্তা করলে তো তুমিও বেমার পড়ি যিবায়। এলাকার মানুষরে হেল্প করাত গিয়া আমি যুদি মরিও যাই, তেও আমার কুনু দুখ নাই। গত তিনবার থাকি আমি এলাকার মেম্বার আছি। প্রত্যেকবার নির্বাচনর সময় আমার লাগি ই এলাকার মানষে যে নিঃস্বার্থভাবে খাটইন, তারার লাগি যুদি আমার জানটাও যায়গি, আমার কুনু দুখ নাই। বুঝছি তো, তারপরেও নিজর বায় তো খেয়াল রাখতায়। তুমার কিচ্ছু অইলে আমার কিতা অইবো? আমারে লইয়া আমি চিন্তা করিয়া লাভ নাই। আমারে লইয়া চিন্তা করার লাগি তো রুজিনা, না, না, চুমকি আছে। এরে, এ রুজিনা কে? রুজিনা কে? সরি, সরি, চুমকি। কিও সরি? নাম খারাপ। চুমকি কইতে গিয়া রুজিনা আইছে, slip of tongue. হাছা কথা বার অই গেছে। কে? মেম্বার বেটা, কিতা বা? অত চিল্লা চিল্লি কিতা? আমরা পানিত আত্রিয়া মররাম। মন্তাজ যা চিল্লা চিল্লি করি আর আমরা একটু লেট লেটা প্রেম করাম। তো তুমি তাইন চাচি, কিতা গো, ভালা আছো নি? আমরার বেহাল অবস্থা রে বাবা, বেহাল। ওবা, কিতা অইছে? বেহাল অবস্থা? তুমি তো জানো বেটা, আমার তো ঘর বাড়ি নিছইন গিয়া ডুবাইয়া, আশ্রয় লইছলাম আইয়া স্কুলো। অখন হেদিন দেখলাম স্কুলর উঠানো লাখ পানি, আইজ দেখি ঘরে উরে পানি, বারোই আইছি রে বাবা, যেন ফালাইমু কল্লা অনো ডাকমু, আল্লাহ ছাড়া আর কুন্তা করার আছে নি? ইস, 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 কত মানুষ কিবা কষ্টর মাঝে আছইন। কুনু সমস্যা নাই চাচা, তুমি আমার বাড়িত আইছো, আমার অনো থাকবায়। অয়, অয়, তুমি ঠিকউ কইছো। চাচি, কুনু চিন্তা করিও না, আমরা খাইলে তুমিও খাইবায়। খুশি অইলাম গো মাই, বড় চিন্তাত আছলাম। আল্লায় তুমার তানর ভালা করুক। চাচি, যাও, ঘরো যাও। তুমি চাচিরে লইয়া ঘরো যাও। আমি আর মন্তাজ চাচা অনো বই, আমরা একটু চা দেও। চাচা, ওগু দিলা ভিতরে। ও নে, কইলাম না নি, আমরা মেম্বার অত খেচ্চর নায়। খালি যে কিল্লাইলে বাপর বাড়ি যাইতে, ইটা তো তুই অন্য অসহায় মিলবো। আচ্ছা, আচ্ছা, করো। যাও, ঘরো যাও। আমরা দুই কাপ চা দিও। আচ্ছা, দিলাম। আমারে চিনি ছাড়া দিও। আচ্ছা। বও, বও। তাইরে কইলাম অন্য অসহায় মিলবো। কইলাম অন্য সাহায্য মিলবো। আর ওই কিতা মাথা নষ্ট করিছে, ওই মেম্বারে বুলে জাগা দিতা না। আরে বা চাচা, কিতা কও? আমার লাগি কত খাটা খাটছো তুমি, তাই না? নির্বাচনর সময়। আর অখন যদি তুমার তানর গালাত না খাড়াই, তাইলে কিতার লাগি মেম্বার অইলা? ওরে বাবা রে, বড় বড় মাছ লইয়া আইছি, কিন্তু মারছি না, জানো না। ওই কাপড় চোপড় লইয়া যাইতাম কই। আচ্ছা, হুনো, টেকা পয়সা আছে নি লগে? 30 টেকা আছে, মাইলে লগে ভিজাই দিছে, কার্তিক কইছে। আচ্ছা, যাও, ইয়ে করিও, সন্ধ্যা বাদে আমি টেকা তুলিয়া আনিয়া তুমারে 500 টেকা দিমু, অগুন চাচিটাই দিও, কিন্তু তুমার তানর টুকটাক কুন্তা লাগলে আনিয়া খাইও, কুনু সমস্যা নাই। আল্লায় তুমার তানরে হায়াত দেউক রে বাবা, তুমার লাখান এক মেম্বার পাইয়া আমরা সার্থক। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, প্রিয় দর্শক, আমি আবারও মনাই মিয়া ফুরফুরে পেজ লইয়া ব্যাটারি হাজির অই গেলাম। একজন অসহায় মানুষরে লইয়া, আমরার গাঁওর পানিবন্দী একজন অসহায় মানুষ, যার নাম মতই, তান গেছ থাকি কিছু দুঃখ সুখর কথা হুনবা, কি অবস্থায় তারা বাস কররা, পানিয়ে ঘর দুয়ার লইয়া গেছে গিয়া। এখন আমরার সামনে একজন পানিবন্দী মানষে তান ভিতরর কথা কুন্তা প্রকাশ করবা, আপনারা কান ভরি হুনবা, বেট বেটাইয়া আমার লাইভটা শেয়ার দিলাউক্কা। আসসালামু আলাইকুম ভাইসাব অকল, আমি ফুরফুরা পেজ। মনাই ভাইসাবে আমারে সাহায্য কররা, তাইনে টেলিভিশনো দেখাইবা কি। আর আমি গরিব মানুষ, অসহায়, ঘর বাড়ি দুয়ার সবতা নিছে গি বন্যার পানিয়ে ভাসাইয়া। ঠিক আছে, মতই ভাই। হ্যাঁ? তুমার বাড়িত আইজ তনে 3 দিন আগে পানি কম আছিল না বেশি আছিল? অখন কিতা পানিয়ে বুড়াইয়া নিছে কিনি? অখন তুমরা জানাও চাই। বুড়াইয়া নিছে, টিন পর্যন্ত নিছে গি, ওই তো অসহায় গরিবের। বুঝছইন নি? তার টিনটা না, এখানো খারাপ কেন? টিনের আঘাত লাগছে আমার ও গালো। আচ্ছা, দেখছি। ভিউয়ার্স অকল, দেখছইন নি একজন পানিবন্দী মানুষর কতটা কষ্টে মানষে দিন কাটার। আপনারা, আমার একটাউ দাবি, দেশ ও দেশর বাইরে যে বা যারা আছইন, টেকা পয়সা আলা মানুষ অকল, আল্লায় তো আপনারারে দিছইন, একজন অসহায় মানুষর পাশে আইয়া দাঁড়াউক্কা। মানুষ তো মানুষর লাগিয়া, বুঝছইন নি? একজন অসহায় মানুষরে আপনারা হেল্প করউক্কা। ওই দেউক্কা, বিচারার পানিয়ে লইয়া গেছে গি ঘর দুয়ার, আপনারা হেল্প করউক্কা, সাহায্য করউক্কা। ও ভাইসাব অকল, যে কুনু দুর্যোগো আমরা জানি, প্রবাসী ভাইসাব অকলতে মন উদার, আপনারা দেইন। আমার মনাই ভাইসাবে যেলা আমারে সাহায্য কররা, আপনারা যদি একটু সাহায্য সহযোগিতা করইন, তে আমি গরিব বাঁচিলিত যিমু, আর আমার ঘরটা বানাইলিমু ভাইসাব অকল। ও ভাইসাব অকল, একটু সাহায্য করবা আমারে। আমি টিভির মাঝে কইরাম, আপনারা দেখরা তো আমার কত কষ্ট ভাইসাব। আর কিতা কইমু রে ভাইসাব অকল আমি। দেখরা নি আপনারা, কিলান একজন মানুষে যদি কষ্ট পায়, তাইলে মানষে কান্দে না, চকুর পানি এমনে মানষর পড়ে না। কতটা কষ্ট লাগের বিচারা। তুমার বউ কই মতই ভাই? বউরে দিছে আরো জনের বাড়ি। আরো জনের বাড়ি, সারা ঘর বাড়ি লইয়া গেছে গি, ঠিক আছে? গেছে গি আপনার। আপনারা একটু হেল্প করবা, আমার উপরে জিওল বিকাশ নম্বর আছে, আপনারা দিবা। আমি, আপনারা যাও দিলে আমি অসহায় মানুষরে হেল্প কররাম, বুঝছইন নি? আপনারা, আমরা রইছি গি উত্তরগাঁও, দক্ষিণগাঁও, ইতা সারা বুড়াইলছে, সারা বুড়াইলছে, আপনারা হেল্প করউক্কা, একজন মানুষর পাশে আইয়া দাঁড়াউক্কা। ও ভাইসাব, ও মনাই ভাইসাব, টেকা আইবো নি লগালগ, তারা দিবা নি আমারে? হায় রে বাবা, উবা অইতে দম লও, টেকা তো আইবো নে। একজন মানষে প্রশ্ন করছইন, মতই ভাই, মতই ভাই, তুমার গালো কিতা অইছে? ভাইসাব। আমি কইরাম, আমি কইরাম। গালো অইছে গিয়া, বিষয় অইছে গিয়া, বিচারার তো ঘর লইয়া গেছে গি, বিচারা রাইত ঘুমাইছলা। জি, জি, জি। রাইত ঘুমাইছলা, তান বউ লইয়া হুরুতা মুরুতা নাই তো? আছে, বাচ্চা ছেলে। বাচ্চা উচ্চা লইয়া ঘুমাইছলা, ঘরটা দুয়ার উঠিয়া লইয়া গেছে গি, ঘর উর ভাঙ্গিয়া তার মতো গালো পড়ছে, আঘাত পাইছইন, চুট পাইছইন। জি। বুঝছইন নি? আপনারা চিকিৎসার লাগি একটু হেল্প করবা, একটু হেল্প করবা। আচ্ছা, তাইলে ভিউয়ার্স অকল, আমি বিদায় লই নিমু, আপনারা সব ভালা থাকউক্কা, লাইভটা শেয়ার করউক্কা, একটা সালাম দিলে বা। আসসালামু আলাইকুম ভাইসাব অকল, বিদেশি ভাইসাব অকল। ওকে। আমি মতই। আসসালামু আলাইকুম, বিদায় জানাইলাম। হিরিবার দেখা হবে, হিরিবার দেখা হবে। ইনো আইয়া কেনে আমার। অইছে, কই যাইতা যাও গি, আমি যাইরাম গিয়া। ও মনাই ভাইসাব, পয়সা আইবো নি, শুননে? আরে বাবা, পয়সা আইলে আমরা দিমু নে, আমি কিতা ভাইসাব, বাখানটা ধরি রে ভাইসাব, আমার পয়সা আইলে বড় উপকার অইবো রে। আচ্ছা, দিমু নে, যা, যা, পয়সা আইলে দিমু নে। দিও রে ভাইসাব, বড় উপকার অইবো। খালি পয়সা আইও নি, পয়সা আইও নি। কত হাজার হাজার মাইনষে তারা তোমার জন্য চিন্তা। পয়সা আইলে আমরা তো দিব। মন্তাজ আলী নি রে? ও, কটাই ভাই দেখি। ওই, তোর তো ফুয়র গাঁওত বাড়ি। তোর ইগালাত পানির অবস্থা কিতা? ভাই, উপায় নাই রে বো ভাই, গায়রত করিলিছে, বুঝছো নি? আমার ঘরখানো নিচে গিয়ে তো ইমা পানি ঘরর মাঝে। আর কইস না রে ভাই, আমারও পানিয়ে গায়রত করিলাইছে, বুঝছত নি? আমার হুরুতা মুরুতা গরু ছাগল সবটি থইয়া আইছি গিয়া হউর বাড়ি, বুঝছো নি? আমারও তো সেইম অবস্থা, বুঝছো নি? হেদিন উঠি গেছে স্কুলো পানি, স্কুলো লইছলাম আশ্রয়, অখন বর্তমানে মেম্বারর বাড়ি নিয়া বউগু থইয়া আইছি রে বো ভাই। বা মন্তাজ আলী, অনে কিতা করতায় খিয়াল করছো? খাইয়া বাঁচতায় কিলা রে ভাই, খাইয়া বাঁচতায় কিলা? ও বা, হুনিনু খালি সাহায্য মাইনষে চাইরোবায় দের, তুমি কিতা কুনুবায় পাইছো অইছো নি? কিতা পাইতাম রে ভাই, পাওয়ার মাত মাতরে নি তুই। এরে হুন, এমন একটা অবস্থা অইছে, 1 কেজি চাউল, আধা কেজি মুড়ি, বুঝছত নি? আর অতখান গুড় দিয়া 20টা ছবি তুলে। ও বেটা, পানি তো যাইবো গিবে। পানি গিয়া হারলে যে আস্তা জীবনকু লাগি আমারে ফকির বানাইয়া থয় গুলাম ফুয়াইন্তে। ইতা চিন্তা করে নি কুনুগিয়ে? ইখান হাছা কইছো রে বো কটাই ভাই, বুঝছো নি? হেদিন এগিয়ে লইয়া গেছিল অতখান, বুঝছো নি? আমার পেটো অইযিবো, আর কেউর অইতো নায়, কিন্তু এক জোড়া দিবো আর 32টা ফটো তুলবো। হুন মন্তাজ আলী, একটা কাম করবে, কেউ যুদি নানি অতখান দিয়া চায় ফটো এটা তুলতো, বুঝছত নি? ইগুর গেছে যাইবে না, আস্তা জীবন ফকির অইয়া থাকবে। ইগুর নেটো যায়গি বা হাল্লা, বুঝছো নি? নেটো গিয়া হারলে দেখবায় 20 বছর বাদে নাতিনু সাহেব করিয়া কইবো, "তুমি কিয়র জমিদার আছলায়? তুমি তো ফকির আছলায়, অউ দেখো লাইনো খাড়া।" ও, ওতা করইন নি ওতা, আমি তো আর হিতা বুঝছি না। আচ্ছা, ও কটাই ভাই, হউ যে মনাইর যে ফুরফুরে পেজ, ইগুত কিতা হামাও মাও নি? অগুত হুনছি রে ভাই, কিতা আছে? ইতা মনো কয় ভবিষ্যৎ লাভ অইবো। মানষে কইছে মনাইর ফুরফুরা পেইজো বুলে খালি টেকা আর টেকা। পেইজো হামাইলে যুদি খালি ছবি উঠে না, কাম অইযিবো দেখবে নি। ওই, ওই, ঠিক কথা কইছো। হগুরে তুকাইয়া বার করতাম অইবো। দেখি যেন পেটর কুনু বুঝ করিয়া দেয় নি। না ছাড়া আমরা যাইমু কই, একবারে অসহায় বনি গেছি বা কটাই ভাই। এই মন্তাজ আলী, পানি কিতা তোর হউর বাড়ি বায় উঠি গেছলি? না, এখনো উঠছে না। অইলে কি যাওয়া যার না, তারাও ঘরবন্দি, আতঙ্কর মাঝে আছে বা। ইতা পানি নায় রে মন্তাজ আলী, ইতা আমরার গুনার কারণে গজব আইছে ই দেশো, বুঝবায় নায়নি? গজব রে ভাই। ঠিক কইছো কটাই ভাই, অইলে গুনাগার তো আমি বেশি নায় বা, আমার ঘরখানো যে পানি উঠলো। আচ্ছা, ইতা বাদ দেও, অখন কিতা করতা, এটা পথ করো, কুনু লাখান তো পেট বাঁচাইতাম অইবো। মন্তাজ আলী, কিতা কইতে চাইরে? তুই গুনাগার নায়, তোর ঘরো পানি উঠলো কেনে? আমারে কিতা গুনাগার লাগে নি? হ্যাঁ? আচ্ছা, ইতা মাত বাদ দে, অনে কিতা করা যায়, একটা পথ বার কর রে বা। তুমি কও আমারে, আমি কইরাম তুমারে। আচ্ছা বাদ দেও, দেখি আমি পথ কুনুবায় পাইনি, কুনু সুযোগ সুবিধা পাইলে তুমারেও শরিক করমু নে, দোয়া করিও আমার লাগি। আচ্ছা, আচ্ছা, আমিও যাইরাম, হুনছি চৌধুরী সাব আইয়া কিছু তেরান বাটবা, যুদি ফটো তুলইন তে লইতাম নে। আচ্ছা, ফটো ছাড়া অইলে আছে। অতিরিক্ত অইলে আমার লাগি রাখো তুরা। কইমু নে, কইমু নে। আমারে খবর কইস। আচ্ছা, আচ্ছা, কইমু নে। কটাই ভাই, ইনো দেখি বই রইলায়? ভাই, তুমার গেছে যাইছলাম। মন দিল বালা না রে ভাই। তে আমার গেছে আইছলায়, বাড়ি যাইতায়, ই রাস্তাত বই রইছো কেনে? আর কিতা অইছে, মন দিল বালা নায় কেনে? আর ভাই, মন দিল বালা থাকতো কিলা কও চাই ভাই? কিস্তি তুলিয়া ঘরটা বানাইছলাম, আর অউ ঘরটা বন্যায় লইয়া গেছে গি ভাসাইয়া। ইস, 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 কিতা করবায় রে ভাই? যেবায়দি যাইরাম, হকলর একই অবস্থা। কিতা করবায়? আল্লায় বিপদ দিছইন, একটু ধৈর্য ধরো, ইনশাআল্লাহ এগুর একটা সমাধান অইবো। আর মরার পরে সমাধান অইবো নি রে ভাই? ও ভাই, আমার বউগুতারে আরো জনর বাড়িত থুই আইছলাম রে বা। ও, তে আরো জনর বাড়ি কেনে তে? তুমার হউর বাড়িত জাগা নাই নি? ও ভাই, হউর বাড়ি তো পানির তলে, মানে কই রাখতাম কও চাইন রে ভাই? তুমার জেঠালি বা আত্মীয় স্বজন ইলা কেউ নাই নি? না, সবাই বন্যায় গেছইন গি। হাছা নি? অয়। তে কিতা করবায়, একটু কষ্ট মষ্ট করি থাকো। আমার ইনো আসলে জাগা কম বুঝরায় তো। আমার ইনো মন্তাজ চাচা আর তান বউ আছইন। আমার ইনো যুদি একটু জাগা থাকতো, তে আমি কইলাম মানে তুমার বউরে লইয়া আমার অনো আইও। কিন্তু আমার ইনো তো জাগা নাই রে ভাই। ও মেম্বার সাব, থাকারটা না অয় পরে পাইমু নে। সরকার তনে কুনু অনুদান আইছে নি? খাইয়া বাঁচি আগে মেম্বার সাব। মতই ভাই, সরকার থাকি অনুদান আউক আর না আউক, আক্কেল আলী মেম্বার তো অখনো বাঁচি আছইন। তুমি কুনু চিন্তা করিও না, আও আমার লগে, দেখা যাক কিতা করা যায়। আও, আও। আল্লাহ মেম্বার সাব, আক্কেল আলী। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। বন্যায় আপনার কেমন ক্ষতিগ্রস্ত করলো? আল্লাহ রে বাবা, বন্যার কথা কইও না, যে ক্ষতি করছে আমার, ঘরে দুয়ারে পানি উঠি গেছে, বউ হুরুতা গরু ছাগল সবতা থইয়া আইছি গিয়া হউর বাড়ি। ওই চাচা, ইতা তো রেগুলারউ দেখিয়ার, মনাই মিয়ার ফুরফুরে পেজো। ওই রে পুত, প্রত্যেক দিন দেখো আর পয়সা দেও। ও বেটা, তুমারে দেখি ঠিক আমি চিনলাম না। চাচা, আমি তো টাউনো থাকি, আমার বাড়ি উত্তরগাঁও, আর আপনে তো পুরা ভাইরাল। না রে পুত, আমার কুনু ভাই নাই, আমি আমার মার ঘরো একলা, বুঝছো নি, বড় অসহায় অইছি। আর আমার খবর টাউন পর্যন্ত কিলা গেল? চাচা, খালি টাউন নায়, আপনার খবর পুরা বিশ্ব ছড়ি গেছে। এক নামে অখন মাইনষে চিনে, কটাই মিয়া। তো লাভ কিতাতে? প্রত্যেক দিন টেকা উঠে, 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 খালি শেষ অইবার সময় নানি, তার কারেন্ট যায়গি। কারেন্ট যায়গি? বুঝলাম না। ও তো তার মোবাইল অফ অয়, অফ অই যায়, বন্ধ অই যায়। ওহো, তে তো তুমারে টাউটে পাইলিছে। এই বেটা, তুই মনাইরে চিনস নি? এক বেটায় আমার কাছে রাবালাই করে, তুই কইলে টাউট। চাচা রে বা, বুঝলায় না, বর্তমানে কিছু কিছু পেজে নানি, ওতা বন্যা লইয়া ব্যবসা করে, আপনার মতো সহজ সরল মানুষ পাইয়া। দূর বেটা, কই থাকি আইছে কি দেখো চাই। এই বেটা, তোরে আমি বালা করি চিনিও না। তুই মনাইর ব্যাপারে বাদ কুন্তা কইস না, না করলাম। আমরার টেকা জমলে এমনু ফুয়াই দিব আর নিয়া, বুঝছস নি? আচ্ছা রে বা চাচা, আমার কথা বিশ্বাস কররায় না। সময় আউক তো বুঝবায় নে। ওই, সময় আউক তো বুঝবায় নে। সময় আইয়া আমার ঘর ভাসাইলার। আমি এখনো কুন্তা বুঝলাম না। ওরা। ইউনিয়নো কিলা আইতাম, রাস্তাত সারা পানিয়ে ভরি গেছে। এক কাম করইন, আমি আপনার বাড়িত আইমু নে। না, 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 কষ্ট অইতো কেনে, কষ্ট অইতো কেনে। আমি আপনার বাড়িত আইমু, বিকালে একবার আইমু। আচ্ছা, আচ্ছা, বালা থাকউক্কা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চুমকি, ও চুমকি। জি। উবাই, উবাই। কিতা অইছে, ডাকো কেনে? কিতা করো ভিতরে? অত সময় ধরি বই রইছি, এক কাপ চা নাই। চাচি কই? ঘরো, ডাকতাম নি? ওই ডাকো চাই। চাচি, ও চাচি। কিতা গো মাই? আপনার ভাতিজা ডাকরা। কিতা রে পুত? কিতা কররায় গো? না রে বাবা, কুন্তা না। ইয়াল্লা, ও কইতে না কইতে আস্তা ধরি মেঘ আইছে। ওগো ভিজিবে, বারিন্দাত উঠো। ওই রে বাবা, ই দিনর উপরে বিশ্বাস নাই। আও, ভিজলে তাপ উঠি দিব। উঠো। ও বারিন্দাত। এখন ঘটনা অইলো, দেখছো নি, মাততে না মাততে মেঘ আইছে। হুনো, আমি কিতা কই হুনো। কিতা কইতায়? কও রে বাবা। না, কইতাম চাইরাম, সরকার থাকি কিছু অনুদান আইছে, বুঝছো নি? তুমাতানর তো বন্যায় ঘর ভাঙ্গিয়া পড়ি গেছে। চাচা আইলে কইও, আমি কিছু টেকা দিমু তুমাতানরে ঘর বানাইবার মতো। এখান ঘর বানাইলিবায় তুমিতাইন সুন্দর করি। আলহামদুলিল্লাহ। বাবারে পুত, কিলা যে কইতাম তুমারে, চাচি কতখান খুশি অইছি। চাচি, তান লাগি খালি দোয়া করবা, গ্রামর সবরে যেন অলান দেখিয়া হুনিয়া রাখতে পারইন। ওই গো মাই, আল্লার কাছে দোয়া করি খালি ইখান নায়, আল্লায় তুমাতানর ঘরো নতুন একজন মেহমান দিতা। মানুষ মররা মানষর চিন্তায়, আর তুমি মররায় নি অউ চিন্তায়। দোয়া করি আর গো মাই, অনেক ডাক্তার কবিরাজ তো দেখাইলাম, কুনু কাম অর না। এগুতা যদি আল্লায় দিলাইন। আচ্ছা রে পুত, তে তুমিতাইন মাতো, চাচি একটু আই। আচ্ছা, যাও চাচি। আর অখান দোয়া করলে ভালা অইলো না গো। তাইন যদি বাইচ্চা বাইচ্চার মা না অইতা পারইন, তে বিয়া আর অখান আক্কেল আলী করাউ লাগবো। কিতা কইলায় তুমি? হ্যাঁ? কই? আমি তো কিচ্ছু কইছি না। কারে কিতা কইলাম? হ্যাঁ? বেঙ্গে বেঙ্গে না বুঝছি। বেঙ্গাইছে কে? এ ঢং করছি বে। এরে, এক ছড়ি লাল চা। বুঝছি, এখন বাট খারাপ অই গেছে, দিত না। আচ্ছা, হুনো, আমি একটু আই, একটা মিটিং আছে, বুঝছো নি? সাবধানে যাইও। ভাগ্য মায়াও আছে। আচ্ছা। আসসালামু আলাইকুম ভিউয়ার্স, আমরা বর্তমানে অবস্থান করছি, আপনারা আওর ভাববা না, ইখান রে বাবা মন্তাজ আলীর বাড়ির উঠান। এই ঘর দেখা যায়। না, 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 এগুলা এ ঘর ডুবি গেছে। পানির মুড়ো। বুঝছইন নি? পানি মুড়ো গেছে গি, বুঝছইন নি? তারে সাহায্য করউক্কা, লগে বগে আমারেও করউক্কা, বুঝছইন নি? ফুরফুরা পেইজর লগে থাকউক্কা। এ, কটাই ভাই, হ্যাঁ? আমি মাতি চাই, ফুরফুরা পেইজ, ইয়া আল্লাহ, যত মানুষ আইছইন, যত মানুষ আইছইন। 1 টেকা করি দিলে রে বা, বহুত টেকা, বহুত টেকা। ও আল্লাহ, আমারে সাহায্য করো রে বা, আমার ঘর তো তার ঘর খান পানির তলে। এ, তুমিতাইন দুইজনরে একজন ভদ্রলোকে প্রশ্ন করছইন, ইখান যুদি মন্তাজ আলীর বাড়ির উঠান অয় আর ঘর অয়, তাইলে মন্তাজ আলীর টাট্টি কুন জাগাত? অখান তা জানতা চাইরা। ওই, ওই, বড় মূল্যবান এখান কথা কইছইন আপনে, যে দর্শক, বুঝছইন নি? আগামুত অইলো দুনিয়ার মাঝে সবচাইতে বড়। এই বিষয়টা লইয়া আপনে মাতিছইন, আপনারে পয়লা ধন্যবাদ। এই বাথরুম তো, তোর টাট্টি কুনানো আছে? আমার আর একটু করে, বুঝছইন নি? আমার কাম কাজ সব ও, করে, আপনার একবারে করে, বুঝছইন নি? গন্ধে খাড়াইতাম পারলাম না। খালি আপনার গেছে এই ফটো তুলতে না তো। না, না। হ্যাঁ? ফটো নাই তো? না, না। হ্যাঁ, খালি ভিডিও কর, খালি ভিডিও কর। এরে, তুমার তনো টেকা জমি গেছে আইজকু প্রায় 1200-র মতো, অখন কিতা উঠিস্তায় না থাকতায়? দূর গুলাম, 1200 পাইয়া একবারে ফালো উঠিও না, তিনোজনর ফুটাইতো নায়। আর খাইল যে আরবার আইতায়, পানি কমের, খালি দিন দিন কমের। এক কাম করো, থাকো, থাকো, হাঞ্জাবালা পর্যন্ত থাকো, থাকো, মাতাও তারারে, মাতাও। হ্যালো, হ্যালো, আপনারা আমরারে দেউকা, দেউকা। এরে, আল্লায় আপনারার বালা করবো, আপনার বালা করবো আল্লায়, বুঝছইন নি? আমি কান্দিলে। ও আল্লাহ দেও রে বা, ও আপনারা যেতা সাহায্য করবা, আপনারা দুনিয়ায় আখেরাতে পাইবা। আহা, পাইবা, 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 পাইবা রে। দূর, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কে মরছইন? মোবাইল গেছে কিবা, অফ অই গেছে। ইয়াল্লা, টেকা? ও, টেকা তো শেষ, অখন আর কই যাইমু টেকা? ও কটাই ভাই, ও হে কথা করে উরে বা। এই, কুনু মন্তে আন রে বা, গুটা আন না আন। খালি পয়সা গুন বাকরিও দিলাইবে। আইবো নি? শেষ অফ অই গেছে। বাহ, এক কাম করো। দেখি বাদি উঠিয়া যাই। ও তো রে বাবু, নাই তোরে এর লাগি ভাল লাগে না। প্রত্যেক দিন তোর লাইফও আইয়া আনলেও, শেষ অইয়া আনলে খালি টেকাটা বার করতাম, ওই সময় তোর ও হই যায়। আরে ভাই, কেন আমার দুষ নি বা? তোর দুষ নাই দিতে। ইগুরে দি সন্দেহ রে বা, কোন বেড়ানি লাগা? প্রত্যেক দিন। ওখান আমার বাড়ির উঠান নি, বেইমানর বেইমান ওগো। এই, প্রত্যেক দিন তোর কারেন্ট যায় গি খেলে। ওটা কারেন্ট দিয়া রস্তা খেলে মোবাইলো। এরে হুনো, এক কাম করো। হ্যাঁ? তোমার মন্তাজ আলী কিন্তু বুঝেন না। ইখান তোর ঘরর ফিস্তালি বেটা, মানষর কইতে অইবো। না, ইখান খোয়া লাগবো, নাইলে দিত না, মানষে দিত না। আল্লাহ দিতা। দেখরায় নি আপনে কি মেঘ আরম্ভ অইছে? এই যে 15টা দিন ধরি একটা বার যদি মেঘ ছাড়াইতো, তে কুনু দুখ আছে না। মানুষ বড় অসহায় অই গেছে, বুঝছইন নি? 15 দিনর একটানা মেঘে আমরা ধরো যে পূবর গাঁও, দক্ষিণর গাঁও, উত্তরর গাঁও, একবারে সব গাঁও ঘরে ঘরে পানি। কিছু মানুষ স্কুলো গিয়া স্থান লইতরা, এরার স্কুলো পানি উঠি গেছে। জি ভাই, দেখলাম তো ওটা। শহরর অবস্থা বলা, পানি ডুবাই দিছে। ওই, ওই, এবার শুনলাম যে টাউনো বুলে বেশ কিছু জায়গা পানিয়ে ডুবাই দিছে একবারে। তো তুমি আইলায় কোন দিন তে? আর তোমার লেখাপড়া কিলা চলে? আইছি ভাই গত মাসর 15 তারিখ। আর আলহামদুলিল্লাহ, লেখাপড়া ভালা চলে। ভাইসাব, যে কারণে আইছলাম, ইটা তো মাতাও অইলো না আপনার লগে। কও চাই রে ভাই, কিতার লাগি আইছো? আচ্ছা ভাইসাব, ওই যে ফুরফুরে পেজ, ও পেজটা কার? ফুরফুরে পেজ, ওটা তো আমরার মনাই মিয়া, কেনে? ও, বিষয়টা অইলো গিয়া যে গাঁওর ওই যে কত দরিদ্র মানুষ যে বন্যায় যে বাড়িঘর নিছে, এরার লাগি আমি সাহায্য চাওয়া অয়। তো ইটা কিতা সাহায্য টাকা বলে, ইটা কিতা তারা পায় নি? ইখান তো আমি জানি না রে আফজল, আমি তো কেউরে জিকাইছি না যে আসলে তারা মনাইর গেছে টেকা পার নি। বা মনাইয়ে যে লাইভ করে আমারে দুই একজনে কইছে, কিন্তু আমি এখনো দেখছি না। ভাই, ও পেজো আমিও 1000 টেকা দিছি, বিকাশ নাম্বার দেওয়া আছে। আবার টেকা দিয়া আমি আবার ফোন দিছি ও নাম্বারে, দিয়া কইলাম টেকা পাইছো নি? জিকাইলাম নাম কিতা? কয় মনাই মিয়া। ও আচ্ছা, তাইলে তো বউত টেকা উঠে। কিন্তু আফজল, আমার কিন্তু মনো অয় না মনাই মিয়া একটা টেকা কেউরে দিবো করি। জি অয় ভাইসাব, আমারও অউ ধারণা, ওটার লাগি আপনার গেছে আইছি। মনাইরে একটা শিক্ষা দেওয়া লাগে, হে তো বউত বড় বাটপারি আরম্ভ করছে, এলাকার তো মান ইজ্জত মারিলার হে এই অবস্থা করিয়া। হ্যাঁ? প্রত্যেকটা দিন লাইভ করে, আর লাইভর মাঝে ও মন্তাজ মিয়া, কটাই মিয়া, বুঝছইন নি? মনো কয় ভাইসাব, ওটা মানুষরে ঠগে আর এই মনাই। তাইলে তো মনাইর বিরুদ্ধে একটা ব্যবস্থা নেওয়া লাগে। তুমি কয়দিন থাকবায় গাঁও? আমি আছি ভাইসাব, পানি কমার আগ পর্যন্ত। আছো নায় নি? জি। তুমি খালি আমার লগে থাকিও, আর আমি যেলান যেলান কইমু, ওলান কাম করিও। মনাই মিয়া আমার আতর মুঠি, তাইন বেশি দূর যাইতা পারতা না, বুঝছো নি? আচ্ছা, এক কাম করো, চুমকি, আমরারে দুই কাপ চা দিও। আর কিতা অবস্থা, ভালা আছো? আছি ভাইসাব। কিতা অইছে? কিওর লাগি অত জরুরি তলব করলে? কুনটা জানো নি? না। আমার হালায় বিদেশ থাকি ফোন করিয়া কর, আমরারে বুলে লাইভো দেখছে, আমরা লাইলিল্লা চাইরা। ইয়াল্লা, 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 ইয়াল্লা। এই, মনাইয়ে নু কইলে ইতা দেখা যায় না, খালি ভিডিও করে। আমি জিকাইলাম ফটো তুলছো, চাইছলাম তারে ফকিরর কাতারো নিতা। কইলে ইতা অইতো না রে বা, তুমারে কেউ দেখতো নায়। বুঝছো নি? ওটা নু কইলো। না, না, ইতা বুলে নানি, আমরা বুলে লড়রাম, অইতে পানিত ছিটারি করি লামছিলাম, মনাইয়ে লামাইছিল, 5000 টেকা বুলে তারাও দিছে, বুঝছো নি? ইতা হাছা নি? 5000 টেকি তো বাজেট একটাও জানলাম না। না রে, 5000 টেকির তো কুনু খবর পাইলাম না। তোর হালায় দিছে নি 5000? ইতা আনতে অইবো। মনাইয়ে তো মিছা মাতার কথা নায়। না রে বা, ইগু বউত বড় টাউট। খালি তো আমার হালা নায় বা, আমার ভাইরাও ফোন করি কইছে, তারা বুলে ওটা আমরার নবলীলা দেখের, দেখিয়া আসের, আমরা বন্দর মাঝখানো নাচরাম, বুঝছো নি? ইতা উঠান উঠান তারার গেছে লাগছে না, বুঝছো নি? তার ইতা ফুরফুরি বেশ নি, ইতা তো আমরারে ফুসরুঙ্গি মারে। ইয়া আল্লাহ, ইতা কিতা কস? ও মন্তাজ আলী, ইখান যুদি হাছা অয় রে ভাই, পানি তো খাইল যাইবোগি। কিন্তু আস্তা জীবনকুর লাগি নু ফকির থাকি গেলাম। ইতা তো রে ভাই আমরা চিন্তা করি না। ও মন্তাজ আলী, আমরা অভাবী মানুষ, অভাবর কারণে তারার গেছে আত পাতি, আর তারা ওতা করতো নি বে? ইতা তো মানষর বিবেক নাই রে বা কটাই ভাই। অখন কিতা করা যায়? ওই যে হালার গেছে, বায়রার গেছে শর্মিন্দা অইলাম। না রে, আমার বিশ্বাস অর না। এক কাম কর, তুই অখন যাগি, আমি মনাইরে একবার জিকাইমু নে চাই, ঘটনা কিতা, এরা দেখলো কিলা? খালি কইলো ভিডিও অর, ফটো উঠে না। তে ফটো না অইলে আমরারে দেখবো কিলা? তে আর জিকা করিও কটাই ভাই, হে দেখো কিতা কয়। তে আর আমি অখন যাইরাম গি মেম্বারর বাড়ি। আচ্ছা, যা। আচ্ছা। আমি দেখি মনাইরে কিতা কয়। ইয়াল্লা, ইয়াল্লা, সারা সব ভাই কুলুটা। বিয়ালে বারইস। আচ্ছা। আমি বাড়ি বাই গেছে, একটু আগে খাই। আইরাম নি, কেমন আইরে? বুঝলাম না। সালাম আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। কি স্পিডে কই রওনা অইলায়? আমি মনাইর গেছে যাইতাম, এক কামে বারইছি রে পুত। কাম কিতা বা চাচা? ফুরফুরে পেজো গিয়া লাইভ করতায় নি? দূর বেটা, শরম দিও না। এরে হুনো, ও লাইভ করতাম, ঠিক আছে। আর লাইভ করতাম না তে কিতা করতাম? এরে ফুরফুরা পেজো যত পয়সা জমছে, টেকাগুন বাহুরিয়াও দিলাইবো, দেখবায় নে। আর তুমি মেম্বার অইছো মানতে কুন্তা দেও নি, দুই একদিন দিছো। বইটা অইছে মান থাকি বউত পয়সা জমছে ফুরফুরা পেজো আমরার। হবা চাচা, আমার আত্মীয় স্বজনর গেছ থাকি আনিয়া তো কম দিলাম না বা। সরকারর তহবিল থাকি যা আইছলে, তাও তো তুমারে দিলাম। হবা, যেতা কররায়, ইতা কিন্তু বালা নায়, পরে বুঝবায়। এই বেটা আক্কেল আলী মেম্বার, কিতা বুঝাইতে চাইরে? ফুরফুরা পেজে আমারে বুঝছত নি, ভাইরাস করি লইছে, আস্তা দেশর মানষে আমারে চিনে, আমি একজন ভাইরাস কটাই মিয়া। ভাইরাস নায় বা, ভাইরাস নায়, তুমারে ভাইরাল করছে। তবে ইখান জানো নি কটাইচাচা, তুমারে লইয়া যে হে ব্যবসা করছে, বন্যা অওয়ার পর থাকি ইলা কিছু মানষে ব্যবসা আরম্ভ করছে, অউ তুমারে লইয়াও হে ব্যবসা করে। এই বেটা, ব্যবসা করে ইখান বুঝতাম কিলা? খালি আমি কটাই মিয়া নায়, তার পেজর মাঝে নানি, তার ই পেজো বউত মানুষ আছইন, বউত মানষে লাইভও কররা। ও আচ্ছা, বুঝছি, তুমারে প্রমাণ দেখাইন লাগবো। প্রমাণ? বও, লাইভটা ছাড়ি। অউ দেখো চাই, কারে দেখা যার? ইয়াল্লা, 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 ই তো আমারে দেখা যার। অউ তো তুমার ছবি ব্যবহার করিয়া হে লাইভো তান নাম্বার দিয়া হে ব্যবসা করে, কিন্তু তুমি বুঝরায় না চাচায়। ই কিলা ব্যবসা করে? অউ তো, তার বিকাশ নাম্বার দিছে, দেশ বিদেশ থাকি মানষে তার বিকাশো টেকা পাঠাইরা। বাবা, তুমি কত পাইলা এই পর্যন্ত? না, এখনো পাইছি না, কিন্তু টেকা আমি যে সময় খালি পাইলিতাম, লাইভও শেষ অয় নানি, লাইভও শেষ অইয়া আমি খালি পাইলিতাম, অউ সময় তার কারেন্ট যায়গি। হ্যাঁ, কিয়ামত পর্যন্ত চাচা, লাইভ শেষ অওয়ার লগে লগে কারেন্ট যাইবোগি, কিন্তু পয়সা পাইতায় নায়। ও মেম্বার, ই কিতা কও? হাছাউ কইরাম চাচা, তে হুনো ঘটনা কিতা। আচ্ছা, কও চাই। তারা ফেসবুকো পেজ ও বাবা রে, তে তো হাছাউ, আমারে 1 টেকাও দের না, আস্তা দেশর মানষে আমারে ফকির ভাবি লইছে, নায় নি? অউ গেলা চাচা জাগা মতো। এখন বুঝছো নি মেইন কাহিনী? হুনো, মনাইরে আমি পাগলর লাখান তুকাইয়ার। ই কিতা কও? ছোট বাইচ্চার ফোন থাকতে তুকাইতায় কেনে? তারে ফোন দেও, বুঝছো নি? হায় রে হায়, ও কটাই মিয়া, আছলায় অত ইজ্জত রইল না আর এক রাত্রি। উবা চাচা, ফোন লাগাইরাম। মন্তাজ চাচা আমার বাড়িত আছইন। তারে ধরাইয়া নিয়া হনো শাটারিং দিমু। ওই, ওই, ওই। হায় রে হায়। এ আফজল, কই তুই? ওই, ওই, ওই। এক কাম কর, তুই মনাইরে যেনো পাইবে, ধরিয়া লইয়া আমার বাড়িত আয়। ধরিয়া আঞ্জা করিয়া। ওই, ওই, লইয়া আয়, লইয়া আয়। ওই, ঠিক আছে, আয়। হ্যাঁ, চলো। ইয়াল্লা, আমারে আস্তা দেশো তো ভাইরাস করছে রে বা। হ্যালো, সালাম আলাইকুম। কে কইরা? জি, জি। জি, জি, বিকাশ অউ নম্বর আপনার টেকা দিলাইতা পারইন। কত? 10,000? দিলাউক্কা, দিলাউক্কা। ভাইসাব, হুনউক্কা, আমি ফুরফুরে পেজ দিয়া অসহায় মানুষরে, বুঝছইন নি? পানিবন্দী মানুষরে আমি হেল্প কররাম, বুঝছইন নি? আর কিচ্ছু নায়। মনাই সাব। পরে মাতরাম। জি, তো নম্বর ছাড়ি দেউক্কা। জি আচ্ছা, জি আচ্ছা। কুন জাগা থাকি? হ্যালো। দুবাই থাকি। জি। আসসালামু আলাইকুম, আসসালামু আলাইকুম। মানুষ চকুত লাগের না নি আপনার? আফজল, মতই ভাই, কিতা বিষয় কইছে? কুনু দরকার নি? বিষয় কুনতা না, বিষয় অইলো গিয়া মেম্বার সাবে জরুরি তলব দিছইন, আপনে আমরার লগে যাইতা এই মুহূর্তে। হ্যাঁ? মেম্বারে খবর পাঠাইছইন, আমি যাইতাম নি? কেনে, কিতা দরকার? তোমার ফুরফুরে পেজর লাইভ করা লাগে আমরার মেম্বার সাবর বাড়িত। তান বাড়িত কিছু অসহায় মানুষ আইছইন। যে বড় প্রোগ্রাম, বালা টেকা পয়সা মিলবো। না, না, খাইয়া কাম নাই। চেয়ারম্যান মেম্বারর বাড়িত আমার ফুরফুরে পেজ লইয়া যাই না। জীবনে হুনছো নি চেয়ারম্যান মেম্বাররে লাইভ করতে আমি? আমি যে জাগাত যাই না। যাওগি তুমিতাইন গিয়া, ওই আমি যাইতাম নায়। ওবা, তুমি যাইতায় না নি? হাছাউ যাইতায় না নি তুমি? এই বালি ঘরর বাচ্চা, টাউনো তনে আইয়া হাছা মিছা কিতা মারাস রে? আমি কইলাম যাইতাম না, যাও। সাউন্ড কম, সাউন্ড কম, আস্তে, আস্তে, আস্তে। তোমারে কিলা নেওয়া লাগবো মেম্বারর বাড়িত, ই কল আমরার জানা আছে। অবশ্যই জানা আছে। এই ভাই, যাও চাইন। এই, কোন খাড়া চাইন? আমি চুর না ডাকাইত তোমরা? আচ্ছা, মতই আচ্ছা। না, আচ্ছা। না, ডাকাইত না, তুমি মনাই। কিতা কইতা মনাই? মা, কউক্কা চাই আপনে। তোমরা আমার আচ্ছা রো, আমি একজন ফুরফুরে পেজর প্রচার সম্পাদক। তোমরা আচ্ছা রো। ডুবানি সংগঠনের সভাপতি। যাওয়া তো। এই, এই, ভালা অইতো না কিন্তু। বালা না খারাপ দেখো গিয়া। জাগাত কে বুঝবায়। আচ্ছা, ঠিক আছে। এই, এই, মতই ভাই, আফজল, ভালা অইতো না কিন্তু। হুনো, হুনো, মনাই সাব, তুমি যদি লাইভ করো মেম্বারর, তে তোমার বিল্ডিংর কাজ কমপ্লিট অইযিবো। আচ্ছা, নামটা কিতা পেজর? ফুরফুরে পেজ। এরে। ফুরফুরে পেজ। এবার চাও, ফুরফুরে পেজ যদি লাইভ করি, তোমার তারও কিন্তু এটার নাম সুরসুরে পেজ। ওই, মন্তাজ চা, চিন্তা করিও না। আফজলে ঠিক মতো তারে লই আইবো। হ্যাঁ। আয় না কেন? আইবো, আইবো। আর, স্যার, ও মেম্বার, তে কোন দেশর ভদ্রতা, হি? আমি চুর না ডাকাইত গাঁও। তুমি যে আমার মানুষ যে টানিয়া লই আইলে, এর মাঝে চেয়ার রাখার নাই। তুই চুর অইলে তোরে কুনু দুঃখ আছিল না, কিন্তু তুই তো ডাকাইতর সর্দার অইয়া বই রইছস। এই, বহুত বড় ডাকাতি করছস, চুরা ফুয়া। ইতা কিতা মাতো বা তুমি? আরে রে, মন্তাজ চা, যাইতাম না নি? আর মিস কল মারিও না মে, গরম শিন্নি পড়বো অখন উঙ্গা বেইমান। উঙ্গা চুর খাডর, ও মেম্বারর গেছে সব বিচার দিছি, আমরার পয়সা কই? ওই, ওই। এই, তুই ইতা কিতা লাগাইছস? তোরে তো বাক্কা বালা ভাবতাম বে। আমি তো মেম্বার বরাবর কুনু বালা মানুষ। তুমি কিতা কইতা চাইরায়, হ্যাঁ? কইতাম চাইরাম, তুমি যে ফুরফুরা পেজ দি লাইভ করো, কুন কারণে করো, কুন লাভে করো? ও আচ্ছা, লাইভ করার কারণ অইলো গিয়া মেম্বার, পানিবন্দী অসহায় মানুষর লাগি, বুঝছো নি? সাহায্য মানুষর গেছ তনে চাইয়া আনা, আর কিচ্ছু। এই ছোট বাচ্চা, প্রত্যেক দিন যে আমরারে দিয়া লাইভ করাস, পয়সা আনাস বিদেশ আদেশ থাকি, কত খবর পাইছি, তাই দিতে, তার হালাই ভাষা ঝাড় দিছে। এই, ইগুন গেল কই? আমরারে 1 টেকা আইজ পর্যন্ত দিছত নি? খালি কস জমা অইছে, আর লাইভর বাদে তুই টিয়া কস, কারেন্ট গেছে গি? চাচা, তুমি তাইন একটু অফ যাও, আমারে মাততে দেও। তে মাতো রে পুত, ও বেইমানে কতদিন লাইভো নিয়া কিতা কিতি করাইছে, আমরারে সাহায্য দিব কইয়া 1 টেকা দিছত তুমি? খালি কিতা কিতি নায় বেটা, পানিত লামাইছে বে আমরারে। আমারে কিতা কম লামাইলো নি, মাতো। তুমাতানরে দেখাইয়া হে তো ব্যবসা করছে বা। তুমাতানরে দিয়া লাইভ করাইয়া বিদেশ থাকি টেকা আনিয়া তার পেট ভরছে। দেখরায়নি, অখান আছানি, আইজ ছোটা বাইচ্চারে কাটি লইবো। কত বড় সাহসে, কটাই মিয়ারে লইয়া ব্যবসা করে। বাবা, খালি তুমারে লইয়া নায়, আমারে লইয়াও ব্যবসা করছে। ধরো চুরা বাইচ্চারে, রান চিরিলাই। তারে ধরা লাগতো নায়, হে আমার মুঠির ভিতরে আছে। হুন রে মনাই, ইতা পারে না। অসহায় মানুষরে লইয়া যে ব্যবসা করছত, ইতা ঠিক নায়। উচিত অইলো মানুষর বিপদর সময় নিঃস্বার্থভাবে মানুষর গালাত গিয়া খাড়াইতে। তারে আজকে ভাবি। চাচা, খাড়াও, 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 খাড়াও। উবা, মানুষরে সুযোগ দেওয়া দরকার, তারেও একটা সুযোগ দেও। মেম্বার সাব, আমি না বুঝিয়া কিছু টেকা আনিছি, তান তানরে ব্যবহার করিয়া আমি অনেক ভুল করছি। ও কটাই চাচা, আর মাফ করি দিলাও রে আল্লাহর ওয়াস্তে, মন্তাজ চাচা, মাফ করি দিলাও। আর জীবন জিন্দেগি ইতা করতাম না, মানুষর অসহায় সময় পাশে থাকমু। না মেম্বার সাব, ইতা মানতাম না, তার কঠিন বিচার অওয়া লাগবো। মেম্বার সাব, ঠিক কইছইন মতই ভাইয়ে। ঠিক আছে, আমি অন্যায় করছি, অপরাধ করছি, আপনারা যে শাস্তি দিবা আমি মাথা বান্ধিয়া নিমু। কটাই চাচা, তুমার পাওর জুতা খুলিয়া আমারে যা পারো বাড়িয়া। না, আপনারে যে কাম করিয়া তুই থইছস, বাড়ি আইলে গার তৃষ্ণা মিটতো নায়। আপনারারে কইলাম, বন্যা আইছে, ইলা কিছু পেইজর মানুষ অকলে বন্যা লইয়া ব্যবসা কররা, ই ব্যবসা থাকি বারই যাউক্কা। আর আছইন কিছু ফটো তুলরা, অউ দেউক্কা বন্যা যাইবোগি কাইল, কিন্তু আমারে হে আস্তা ওয়ার্ল্ডর মাঝে ফকির বানাইয়া রাখলো ফটো তুলিয়া, বুঝছইন নি? আপনারা যারা বিত্তবান আছইন, আপনারা সরাসরি দিবা। আপনে আপনার আশপাশর খবর রাখিলাইলে তো অয়, পেইজো একবার দেখা লাগে নি? ভাই বন্ধু এনতানরে একটু খবর লইতা, লইয়া আপনারা আপনারার দান সদকা যা আছে আপনারা পাঠাই দিবা। আমরার অনুরোধ রইলো, আপনারা সরাসরি দেইন যেন।